పైగా పసిపిల్లల ప్రాణాలను బలి తీసుకుంది విషం మందు. దేశవ్యాప్తంగా 4 ఏళ్లలోపు పిల్లలకు దగ్గు సిరప్ను కేంద్ర ప్రభుత్వం నిషేధించింది. విశాఖలో విషం మందు దొరికింది. నిషేధిత రివి కోల్డ్ కాఫ్ సిరప్ను భారీగా స్వాధీనం చేసుకున్నారు. మరిపాలెంలోని కిర్బీ లైఫ్ సైన్సెస్ మెడికల్ ఏజెన్సీ వద్ద డ్రగ్స్ కంట్రోల్ అధికారులు పట్టుకున్నారు. 4.5 లక్షల విలువైన 5,900 సిరప్లను స్వాధీనం చేసుకున్నారు. ఈ సిరప్లు ఉత్తరాఖండ్లోని బజాజ్ ఫార్ములేషన్స్ భగవాన్పూర్ యూనిట్లో తయారైనవని గుర్తించారు. తయారీదారు సంస్థపై కేసు నమోదు చేసినట్లు డ్రగ్ ఇన్స్పెక్టర్ శ్రీనివాసరావు తెలిపారు. రైట్, దీనిపై అప్డేట్స్ తెలుసుకుందాం. మా ప్రతినిధి రాజు ఉన్నారు. రాజు, ఈ సిరప్ కి సంబంధించి అప్డేట్స్ ఏంటి? ఏదైతే దేశవ్యాప్తంగా నిషేధించినటువంటి దగ్గు మందు ఏదైతే ఉందో రివి కోల్డ్, దీన్ని వాడకూడదంటూ కూడా ఇప్పటికే దేశవ్యాప్తంగా ఆదేశాలు ఉన్న నేపథ్యంలోనే విశాఖపట్నంలో దీన్ని భారీగా ఆ డ్రగ్ కంట్రోల్ అధికారులు అయితే పట్టుకోవడం జరిగింది. మర్రిపాలెంలో ఉన్నటువంటి కిర్బీ లైఫ్ సైన్సెస్ మెడికల్ ఏజెన్సీ వద్ద అయితే దాదాపు 5,900 సిరప్లు అయితే స్వాధీనం చేసుకున్నారు. వీటి విలువ 4.5 లక్షలు ఉంటుందని చెప్పి అధికారులు అయితే అంచనా వేశారు. 4 సంవత్సరాల లోపు పిల్లలకు దీన్ని వాడొద్దంటూ ఇప్పటికే దేశంలో నిషేధ ఆజ్ఞలు కూడా ఉన్నాయి. అలాంటి నిషేధిత మందు అంటే ఒక విషయంతో సమానమైనటువంటి ఈ చిన్నపిల్లల దగ్గు మందుని భారీగా విశాఖపట్నం తీసుకొచ్చి వాటిని అమ్మకాలు చేసేందుకు ఒక ఏజెన్సీ ప్రయత్నం చేస్తున్నట్టు వచ్చినటువంటి సమాచారం ఏదైతే ఉందో దాంతో డ్రగ్ కంట్రోల్ అధికారులు అయితే అప్రమత్తమయ్యారు. ఆ గొడవల మీద అయితే దాడి చేసి దాదాపు 5,900 సిరప్లు అయితే స్వాధీనం చేసుకోవడం జరిగింది. ఇది ఉత్తరాఖండ్ లో తయారైనట్టుగా తెలుస్తుంది. అక్కడి నుంచి బుక్ చేసి ఇక్కడ తీసుకొచ్చినట్టుగా కూడా అధికారులు అయితే గుర్తించి ఈ యూనిట్ ఏదైతే తయారీ యూనిట్ ఉందో దాని మీద కూడా కేసు నమోదు చేసినట్టయితే అధికారులు తెలియజేస్తున్నారు. అదేవిధంగా ఎవరైతే ఇక్కడ ఏజెన్సీ నడుపుతూ ఈ నిషేధిత దగ్గుమందును తీసుకొచ్చారో వాళ్ళ మీద కూడా కేసు అయితే నమోదు చేయడం జరిగింది. ఇది విశాఖపట్నంలో ఒక సంచలనంగా మారిందని చెప్పుకోవచ్చు. ఒక విషయంతో సమానమైనటువంటి దగ్గుమందు ఇంత భారీగా విశాఖపట్నం తీసుకురావడం అనేది కూడా ఆ స్థానికుల్లో కలకలం రేపుతున్న పరిస్థితి కనిపిస్తుంది. రైట్, థ్యాంక్ యూ.